สุดน่าเหลือเชื่อ ธิดาลาวเป็นคนโตน้อยๆ โตเล็กๆ แต่ว่าสามารถร่วมกับเอฟซีแฟนคลับบ้านศรีวิไลทำสิ่งที่มันยิ่งใหญ่อลังการได้ในมื้อนี้สำเร็จผลแล้ว สวัสดี สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ซึ่งเป็นเรื่องราวที่น่าอึ้งทึ่งไปตามๆ กันท่านผู้ชม ปกติแล้วศิลปินอยู่แวดวงการหมอลำก็น้อยนักน้อยหนาที่จะเห็นเขาเจ้าเที่ยวไปทำบุญอยู่บ่อนนี่ เที่ยวไปทำบุญอยู่บ่อนนั่น ระดมทุนมาลงมาลัย เฮ็ดผ้าป่าสามัคคีทางออนไลน์ มอบให้นั่น มอบให้นี่ บริจาคให้นู่นให้นี่นั่น ต่างๆ นานา บ่ค่อยเห็น ศิลปินส่วนใหญ่นะจะมักหาผลประโยชน์เข้าตัวเองซะก่อน แล้วจึงเอื้อเฟื้อเผื่อแผ่ให้กับคนอื่น หมายความว่าต้องดูแลตนเองก่อน ตูต้องได้ก่อน ตูต้องฮั่งต้องมีก่อน จึงจะให้คนอื่น แต่ตรงกันข้ามกับบ้านศรีวิไล และศิลปินบ้านศรีวิไล โดยเฉพาะพ่อภูกับน้องธิดาลาว สองคนนี้ถามว่าเขาเจ้าร่ำรวยแล้วบ่ บ่เลย ยังบ่ทันร่ำ ยังบ่ทันรวย จนบ่ บ่ได้จน พอมีอยู่มีกิน พอถูๆ ไถๆ บางเดือนขาด บางเดือนเกิน มันผสมปนเปกันไป ก่อนหน้านี้ประมาณอาทิตย์สองอาทิตย์ ได้ยินข่าวๆ ว่าบ้านศรีวิไลอยากร่วมแฮงร่วมใจกันกับพ่อๆ แม่ๆ ทางโลกออนไลน์ อยากจะซื้อถังน้ำไปถวายให้กับหลวงตาอยู่ที่วัดแห่งหนึ่ง วัดแห่งนี้นี่ข้อยก็คิดว่าน่าจะอยู่ทางสารคามนี่แหละ ผู้ใดฮู้คอมเมนต์มาได้เด้อ ตอนนั้นคือว่าทางพระอาจารย์เพิ่นอยากได้จักถังก็ถังสองถังนี่แหละ แต่ว่าทางครอบครัวศรีวิไลกับบรรดาพ่อๆ แม่ๆ เอฟซี บ่ยอมที่จะมอบให้ถังสองถัง จะมอบให้จักสี่หน้าห้าถัง ระดมทุนกันมา ป๊าดโธ่ กายเคิ่งแสนทุกคนเอ้ย ทะลุ 65,000 กว่าคะแนน ได้ไปทั้งหมดคือห้าใบ ภาษาไทยเอิ้นว่าห้าใบ คันเฮาเอิ้นว่าห้าหน่วย ถังใหญ่ๆ หั่นน่ะ ห้าหน่วย ข้อยเบิ่งแล้วถังหนึ่งประมาณ 3-4 พันลิตรพุ้นบ่ เผลอๆ ถัง 5,000 ลิตรพุ้นแหละท่านผู้ชมเอ้ย เฮ้ย บ้านหลังน้อยๆ เงินคำกำแก้วก็บ่หลาย การงานก็บ่มี สู้คนอื่นบ่ได้ดอก ว่าตัวซื่อๆ สู้ศิลปินคนอื่นบ่ได้ดอก สู้หมายความว่าสู้การสู้งานนะ บ่ได้หมายความว่าศิลปินบ้านศรีวิไลบ่มีน้ำเสียงอันอ่อนหวาน บ่เก่งกล้าสามารถ บ่ได้สู้เรื่องนี้นะ อันสู้การสู้งานหมายความว่าศิลปินคนอื่นน่ะ เขามีการมีงานหลายกว่าเฮา มีเงินเข้ามาหลายกว่าเฮา แต่เขาก็ยังบ่เฮ็ดแบบนี้ แต่บ้านศรีวิไล งานการก็บ่ค่อยหลาย เงินเข้ามาบ้านก็บ่ค่อยหลาย แต่ว่าน้ำใจนี่มันใหญ่คับฟ้า จึงสามารถรวบรวมอันน่ะ เงินจากบรรดาเอฟซีแฟนคลับได้หลายขนาดนี้ จนได้ไปซื้อถังน้ำที่ใหญ่ๆ ห้าหกหน่วย ไปมอบให้กับพระอาจารย์อยู่ทางวัด เหตุการณ์จะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย 11,400 โฮมกัน นี่เด้อ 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 เบิ่ง เบิ่ง เบิ่งค่าถังน้ำนะครับ ถังละ 13,000 นะครับ รวมทั้งหมด 65,000 นี่ห้าถังเด้นะครับ ถังน้ำ 65,000 อันนี้คือเฮาสิเอาไปถวายพระอาจารย์นะครับ ถวายในวัดนี่เลยเนาะ นะครับ พี่น้องเห็นชัดเจนกันแล้วเนาะ บัดทีนี้เฮาสิเอาไปถวายเด้ ต่อไป เดี๋ยวกินข้าวแล้วเนาะ กินข้าวแล้วเฮาสิถวายครับ พี่น้องครับ สองยอดได้ร่วมกันก็เป็นตาน่าคิดเด้ ร่วมกันได้ 764 น่าคิดอยู่ 764 มันก็บ่แน่บ่นอนเด้ครับพี่น้องครับ ไหม มันคนบาปบ่เหรอ กำหลายปานนั้นที่บังตาให้ทางเข้าวัดบ่เห็นนี่ หมอลำเจี๊ยบนี่ ฮะ พี่เจี๊ยบข้ามสะพานน้ำชีมาหรือยัง โอ้ย นี่คือถังน้ำเราทั้งห้าถัง ระวังด้วย ระวังด้วย โอ้โห จับกังเขาให้เขามา เอ๊ะ เอ๊ะ เพราะมันไปยืนเคียงอยู่ กี่กิโล ไป แห้งก็ได้ใส่หมุนแห้งเนี่ยสิ หน้าที่เพิ่นกำลังสร้างทางอยู่เด้ เอาตูดไว้ด้วย กำลังสร้างทางไว้ คันผู้เพิ่นคล่องเพิ่นก็สิเอาลง เอ้ย ไม่ต้อง ไม่ต้อง เอาไว้ในร่มนี่แหละครับ ก็คือ ถ้าผู้เพิ่นเคยเอาลงเพิ่นก็สิบ่ขึ้นยาก แต่ว่าคันให้ผู้บ่เคยเอาลงนี่นั่งไห้อยู่นี่แหล้ว จักสิเอาลงทรงใดเนาะ สวัสดีครับ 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 ลูกพี่ครับ โอ้ ลูกน้อง โอ้ คือแต่งตัวงามแต่ว่า ธรรมดาครับ ดีใจเนาะครับ บ่ได้ไปโรงเรียนครับ ไปยืนข้างถังน้ำไปนะครับ เพิ่งเอาโทรศัพท์ไม่คืน เออ รู้จักอยู่ครับ หันหน้ามาครับ เก็บถังไว้ใส่ได้สามถัง เอาไว้แค่สี่ถัง สามถังได้ลงตัวพอดี เป็นไปตามแผนเลย อย่าเป้ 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 อย่าลืมโทรหาไป ถังน้ำต่อธิดาดิสองคน ความใหญ่ ความใหญ่ ความสูง ความใหญ่นี่เลยสิ คือเราจะแก้ทีเดียวไม่ได้ ไม่ได้ ลงไปข้างในได้ไหม เดี๋ยวพี่ว่าห้ามรับ เดี๋ยวพี่ห้ามรับ เป็นไงครับ เป็นไงครับ อย่า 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 ไปยกซอยเพิ่นนี่ล่ะไป ยกซอยเพิ่นให้สัน สันใหญ่ๆ น่ะ ไป เป็นจังใด FC แฟนคลับ เห็นคลิปนี้แล้วพวกเจ้ารู้สึกแนวใด เห็นความร่วมไม้ร่วมมือหั่นแหละ สมกับพ่อภูศรีวิไลเพิ่นเว้าว่า อ้อมกอดออนไลน์ อ้อมกอดออนไลน์ มันเป็นแนวนี้นี่เด้ อ้อมกอดออนไลน์ ท่านผู้ชมเอ้ย สามารถเฮ็ดให้มดตัวน้อยๆ ได้ ชนะฝูงผีมารได้ก็เพราะอ้อมกอดออนไลน์ บ้านหลังน้อยๆ แต่ว่าเพราะอ้อมกอดออนไลน์สามารถเฮ็ดในสิ่งที่ยิ่งใหญ่ หลายคนเบิ่งแล้วว่า มันคงจะเป็นไปบ่ได้ดอก มันคงจะเป็นไปบ่ได้ดอก แต่มื้อนี้ได้รับการพิสูจน์แล้วว่า บ้านศรีวิไลและ FC แฟนคลับ ถึงแม้นว่าเฮาจะเป็นคนกลุ่มน้อยๆ เป็นกลุ่มนักร้องกลุ่มน้อยๆ แต่ด้วยความซื่อสัตย์ ด้วยความจริงใจ ที่ FC แฟนคลับ ที่พ่อๆ แม่ๆ เห็นชาวบ้านศรีวิไล เขาเจ้าก็เลยว่าไว้เนื้อเชื่อใจ ร่วมแฮงร่วมใจ ช่วยกันสร้างบุญสร้างกุศลร่วมกัน มันจึงกลายเป็นสิ่งที่ยิ่งใหญ่ที่สุด ตั้งแต่ข้อยติดตามบ้านศรีวิไลมา ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือการเคลื่อนไหวล่าสุดของมื้อเช้านี้ ก็ต้องขอขอบคุณขอบคุณคลิปจากพ่อภู แล้วก็คลิปจากศิษย์พีเคก็แล้วกัน เอามาแบ่งปันกัน ก็ขอให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจเบาลาวขอกล่าวคำว่าสบายดี